근데 그러면 소장님, 이게 양압기는 수면 무호흡 있는 사람한테 이게 공기를 이렇게 넣어서 네. 이렇게 호흡을 하게 하는 거잖아요. 네. 그러니까 의료기기는 하나, 얘는 치료기는 아닌 거죠. 치료기라고 할 수 있나요? 수면 무호흡을 치료한다고 해서 치료기가 되나요? 치료 개념이 네. 우리가 무엇을 해서 딱 치료가 된 상태로 유지가 되는 게 과연 치료라고 우리는 예, 생각하지만 그렇게 생각하죠. 예. 고혈압약이 치료약 맞죠? 아, 고혈압- 그런데 그건 계속 평생 먹어야 되잖아요. 죽을 때까지. 안 먹으면 안 되는 거죠. 예, 예, 예. 그건 치료라는 개념을 어떤 상태로 유지해주면 그건 또 치료라고 봐야 되는 거예요. 그러면 그렇다고 한다면 이 양압기는 수면 무호흡이 얘를 쓴다고 해서 수면 무호흡이 나아지거나 없어지거나 하는 건 아니고 쓰고 있을 동안에 그때만 나아지는 그렇죠. 거죠. 그러면 얘를 만약에 내가 안 써, 이제부터 안 쓸 거야 이러면 다시 수면 무호흡이 시작되는 거잖아요. 똑같죠. 그죠? 네. 그러면 얘는 고혈압 약을 먹듯이 평생 사용하는 거네요. 그렇죠. 네. 그럼 평생 한 달에 18,000원? 이걸 내는 거잖아요. 잘 쓰면 뭐 물론 이제 의료법이 바뀌어서 네. 이게 뭐 금액이 좀 낮아질 수는 있겠지만 그러면 만약에 10년을 쓴다 그러면 뭐 1년에 뭐 20만 원 넘으면 10년을 쓰면 결국 그것도 200만 원이 넘는 거네요. 네. 그리고 정부에서 그거의 한 4배 정도를 부담해줘야 서너 배를 그러면은 그 사람한테 200만 원 곱하기 4배면은 한 돈 1,000만 원 가까이가 그 양압기 사람의 하나 가격이에요. 10년을 쓴다. 10년을 쓰는 가격인 거잖아요. 네. 그러면 언뜻 생각하면 굉장히 비싼 거네요. 이 기계 자체가. 아니 그러니까 살려고 쓰는 생명을 그렇죠. 생명을 바꿀 수 위해서 없는 거니까. 힘들게 아, 쓰는 거죠. 그렇군요. 그럼에도 불구하고 나는 죽어도 못 쓰겠다. 내가 음. 이대로 죽으면 죽었지. 그런 사람들이 많다는 거죠. 한 7, 80%는 대부분 힘들다. 못 쓰겠다 하는 사람이 참 많습니다. 그리고 예전에 비싸게 주고 산 양압기도 네. 못 쓰고 네. 그냥 침대 밑에서 먼지 쌓이고 그런 경우도 참 많거든요. 네, 그래서 네, 요즘에 양압기가 보험이 되면서 양압기를 처방받기 위해서 줄을 쭉 섰는데요. 네. 과연 그분들이 다 얼마나 쓸 수 있을까? 네. 그 걱정도 많아요. 꿀잠TV입니다. 영상 잘 보셨나요? 여러분의 댓글은 힘이 되고 여러분의 좋아요는 저에게는 에너지입니다. 앞으로도 많은 댓글 그리고 많은 좋아요 꾹꾹 눌러주세요. 꾹꾹